హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ జ్యోత్స్న. ఈరోజు మనం పన్నీర్ టిక్కాస్ ఎలా చేయాలో తెలుసుకుందాం గ్రిల్లో. సో గ్రిల్ కొనేసాం కదా, సో కొన్న తర్వాత అస్సలు వెయిట్ చేయకూడదు కదా. కొత్త వస్తువు కొన్నామంటే ముందు దాన్ని ఓపెన్ చేసేసి కుక్ చేసేయాలి. సో అందుకని మనం ఇప్పుడు ఆ గ్రిల్ మీద, బయట చాలా చల్లగా ఉంది, సో నేను గరాజ్లో పెట్టాను గ్రిల్ని. సో వెళ్ళి వాటిని ఎలా చేయాలో చూసేద్దాం. ఫస్ట్ మ్యారినేట్ చేసుకుందాం. లెట్స్ స్టార్ట్. ఫస్ట్ ఒక ప్యాన్ పెట్టుకొని స్టవ్ ఆన్ చేసుకొని ఒక 4 టేబుల్ స్పూన్స్ బేసన్, శనగపిండి ఉంది కదా, దాన్ని వేసుకొని బాగా ఫ్రై చేసుకోండి. సో పచ్చి వాసన పోయేంత వరకు, మంచి స్మెల్ వస్తుంది మీకు ఫ్రై చేసేటప్పుడు. ఆ స్మెల్ వచ్చేంత వరకు మాడకుండా ఫ్రై చేసి పక్కన పెట్టేసుకోండి. ఇప్పుడు మనం వెజిటేబుల్స్ కట్ చేద్దాం. సో నేను బెల్ పెప్పర్ తీసుకున్నాను, రెడ్ బెల్ పెప్పర్. దీన్ని చిన్న చిన్న పీసెస్గా కట్ చేసుకోండి. జస్ట్ క్యూబ్స్ లాగా వచ్చేలా, మరీ చిన్నవి కాదు, ఒక బిగ్ సైజ్ పీసెస్ కట్ చేసుకోండి. అప్పుడే తినడానికి క్రిస్పీగా చాలా టేస్టీగా ఉంటుంది. చూడండి ఇలా అన్నమాట. సో మధ్యలో వైట్ ఉంది కదా, దాన్ని తీసేయండి. అప్పుడే చూడడానికి లుక్ వైజ్ కూడా బాగుంటుంది. చూడండి, దాన్ని తీసి పక్కన పెట్టేసి ఇలా క్యూబ్స్గా కట్ చేసి పక్కన పెట్టేసుకోండి. సో నేను గ్రీన్ కలర్ బెల్ పెప్పర్ కూడా తీసుకున్నాను. దాన్ని కూడా సేమ్ అలాగే చిన్న చిన్న క్యూబ్స్ లాగా కట్ చేసుకోండి. మధ్యలో ఉన్న వైట్ని తీసేసి పీసెస్గా కట్ చేసేసి పక్కన పెట్టేసుకోండి. ఇలా కట్ చేసిన వాటిని ఒక ప్లేట్లోకి తీసేసుకోండి. నెక్స్ట్ ఆనియన్ తీసుకోండి. ఆనియన్స్ని బిగ్ బిగ్ షెల్స్ లాగా కట్ చేసుకోండి. చూడండి, జస్ట్ నేను ఒక ఆనియన్ని 2 పీసెస్గా కట్ చేశాను. వాటిని ఓపెన్ చేసేయండి. చూడండి ఇలా అన్నమాట. ఇలా అన్నిటిని కూడా ఓపెన్ చేసేసి దీన్ని కూడా పక్కన పెట్టేసుకోండి. నెక్స్ట్ పన్నీర్. ఈ పన్నీర్ వచ్చి ఆల్మోస్ట్ 500 గ్రామ్స్ ఉంది. సో ఈ పన్నీర్ను కూడా పీసెస్గా కట్ చేసుకోండి. లైక్ బిగ్ క్యూబ్స్ లాగా కట్ చేసుకోండి. అప్పుడే చూడడానికి కూడా చాలా బాగుంటుంది. సో నేను వీటిని కూడా కట్ చేసేసి సో ప్లేట్లోకి తీసేసుకుంటాను. చూడండి ఇలా. సో ఇంత బిగ్ సైజ్ వచ్చేలాగా పీసెస్ కట్ చేసుకోండి, బాగుంటుంది. సో వీటిని కూడా పక్కన పెట్టేసుకోండి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో మనం ఫ్రై చేసి పెట్టుకున్న శనగపిండి ఉంది కదా, ఇది చల్లారిపోయి ఉంటుంది, దీన్ని యాడ్ చేసుకోండి. దీనిలో ఒక 4 టేబుల్ స్పూన్స్ పెరుగు కూడా తీసుకోండి. ఒక స్పూను జింజర్ గార్లిక్ పేస్ట్, ఒక 1/2 స్పూను వేయించిన జీలకర్ర పొడి, అండ్ గరం మసాలా 1 టీ స్పూను, టేస్ట్కి సరిపడా సాల్ట్, కాశ్మీరీ రెడ్ చిల్లీ పౌడర్ ఒక 2 టీ స్పూన్స్ తీసుకోండి, కొద్దిగా పసుపు, ఇది నట్మెంగ్ అండి, జాజికాయ, దీన్ని లైట్గా గ్రేట్ చేసుకున్న టేస్ట్ చాలా బాగుంటుంది. అండ్ క్రష్ చేసి పెట్టుకున్న పెప్పర్ అండ్ తందూరి మసాలా, ఇది కూడా ఫ్లేవర్ బాగుంటుంది. అండ్ కొద్దిగా అజ్విన్ అంటే అది కొద్దిగా నిమ్మరసం, వాము, అజ్విన్ అంటే వాము అండ్ నిమ్మరసం కూడా వేసి వీటన్నిటినీ కూడా బాగా మిక్స్ చేసేసుకోండి. ఇప్పుడు మిక్స్ చేసిన వాటిలో మనం కట్ చేసి పెట్టుకున్న క్యాప్సికమ్ కానీ ఆనియన్, పన్నీర్ కూడా నైస్గా మిక్స్ చేసుకోండి, విరగకుండా. ఇవి డెలికేట్గా ఉంటాయి కదా పన్నీరు. సో నైస్గా మిక్స్ చేసుకొని ఒక 1/2 అవర్ అలా పక్కన పెట్టేసేయండి. చూడండి, కేర్ఫుల్గా మిక్స్ చేసేసుకోండి. సో ఇలా దీన్ని ఒక 1/2 అవర్ పక్కన పెట్టేయండి.
సో ఇప్పుడు వీటిని నేను స్క్యూవర్స్ తీసుకొని దీన్ని నేను స్క్యూవర్స్ వుడెన్ స్క్యూవర్స్ కదా ఒక హాఫ్ అన్ అవర్ వాటర్లో నానబెట్టాను కాలకుండా ఉంటాయని. దీన్ని పన్నీరు, క్యాప్సికమ్, ఆనియన్ ఆల్టర్నేటివ్గా అన్నీ గుచ్చుకొని పక్కన పెట్టుకుంటున్నాను. మీ దగ్గర గ్రిల్ లేదు అనుకుంటే జస్ట్ స్టవ్ మీద కొద్దిగా ఆయిల్ వేసేసి వీటిని ఇలా పెట్టి తిప్పుకుంటూ కాల్చుకోండి. చక్కగా అదంతా కూడా కుక్ అయ్యేంత వరకు అనమాట. ఒక వెడల్పాటి ప్యాన్ తీసుకున్నారంటే సరిపోతుంది. చూడండి అన్నిటినీ గుచ్చి ఇలా పెట్టేశాను. ఇప్పుడు మనం గరాజ్లోకి వెళ్ళిపోదాం. గ్రిల్ అక్కడ పెట్టేశాను. సో వీటిని మనం గ్రిల్ చేసుకుందాం. సో కిందకి వచ్చేసాను. సో కొత్త గ్రిల్ కదా స్టార్ట్ చేసేసాం. ఫస్ట్ హీట్ అవ్వాలని చెప్పి ఆన్ చేసి కొంతసేపు క్లోజ్ చేసి పెట్టాం. సో ఇప్పుడు కొద్దిగా హీట్ అయిపోయింది. మనం రెడీ చేసి పెట్టుకున్న పన్నీర్ ఉంది కదా వీటన్నిటిని కూడా నేను గ్రిల్ మీద అరేంజ్ చేస్తున్నాను. బయట చాలా చల్లగా ఉంది, స్నో కూడా పడింది. సో అయినా కూడా ఆ ఎగ్జైట్మెంట్తో ఆ చలిలో కూడా చేసేద్దామని కిందకు వచ్చేసాం. సో వీటన్నిటిని పెట్టి క్లోజ్ చేసేసి మధ్య మధ్యలో తిప్పుకుంటూ మంచిగా కుక్ అయ్యేంత వరకు చేసుకోండి. సో దీన్ని క్లోజ్ చేసేస్తున్నాను నేను. చూద్దాం ఇప్పుడు. అన్నిటిని కూడా ఒకసారి మధ్య తిప్పుకుంటూ రెండో పక్క కూడా కాల్చుకుందాం. చూడండి ఇది రెడీ అయిపోయింది. సో ఆల్మోస్ట్ రెడీ అయిపోయింది. చూడండి అంతే అండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్ మై ఛానల్ ఫర్ మోర్ వీడియోస్.